ఫ్రెండ్స్, ఈ వర్షం నేను రికార్డ్ చేసిన హెవీ డౌన్పోర్స్ థండర్ స్టార్మ్స్లో ఒకటి. ఇది ఎంత రోరింగ్గా వైల్డ్గా ఉన్నా ఆ రెయిన్ సౌండ్లో ఒక మ్యూజికల్ మెస్మరిజం ఉంది. అది ఎంతో సూతింగ్గా రిలాక్సింగ్గా ఉంది. టెన్షన్ను స్ట్రెస్ను తగ్గించి మనిషిని కూల్ డౌన్ చేసే ఇలాంటి వర్షాలు ప్రకృతి ప్రసాదించే వరాలు. అది జూలై 2022 అర్ధరాత్రి 12:30కి స్టార్ట్ అయి అరౌండ్ 70 minutes పాటు సాగిన ఈ భారీ వర్షం ఒక మధురానుభూతిని మిగిల్చింది. బట్ ఫ్రెండ్స్, వర్షాన్ని వినాలన్నా, వాచ్ చేయాలన్నా, షూట్ చేయాలన్నా విండో బాల్కనీ లాంటి ప్లేసెస్ బెటర్. బికాజ్ వర్షంతో పాటు లైట్నింగ్, థండర్స్ వచ్చే ఛాన్స్ ఉంది. పర్టికులర్లీ సమ్మర్లో వర్షం వచ్చింది అంటే డెఫినెట్గా ఈదురుగాలు, ఉరుములు, మెరుపులు, ఎలక్ట్రోస్టాటిక్ డిశ్చార్జెస్ వస్తాయి. అది ఎంత రిస్కీనో మనకు తెలుసు.